బాబు ఆ తమ్ముడు 4 తేగలు పట్టరా, లేదా నేను వెళ్తాను అక్కడ. మొత్తం ఇక్కడే ఉన్నాయి. ఇక్కడ పారేసిన తేగలు అసలు లోపల తేగలు ఉన్నాయని చూసేవాళ్ళకి ఎలా తెలుస్తుంది? ఒక నిమిషం వచ్చింది. తేగలు తాడి చెట్లు ఉన్న చోటే కదా, అన్ని చోట్ల ఉండవు కదా. పడితే ముందు వచ్చేసింది, ముందు వచ్చేసి ఎట్లు అండి ముందు పడినట్టుంది. ముదిరిపోయి కాయలు ఈ గాలి ముదిరిపోయిందిగా. ఇప్పుడు మొదలు తొందరగా వీళ్ళు ఎక్కడెక్కడ అమెరికాలో ఉంటారు. మనం అక్కడ కూడా వెళ్ళిపోతాం. యూట్యూబ్లో పెట్టేస్తారు, ఇప్పుడు వెళ్ళిపోతాయి, ఒక అరగంటలో వెళ్ళిపోతాం. యూట్యూబ్లో పెట్టేసేస్తారు. అదే యూట్యూబ్ పెట్టచ్చు. యూట్యూబ్లో పెడితే దేశం మొత్తం. ఏయ్ ఆగరా, ఏయ్ పిల్లడా, ఏమైందిరా? ఏమైందిరా? అన్నీ తెస్తారా? ఏమైంది? ఏ ఊరు? మాది అవనగడ్డ అండి. అవనగడ్డనా? ఓకే, థ్యాంక్ యూ.